나 눈물 나게 안 한다며, 너만 믿으라며. 근데 나 너랑 결혼하고 진짜 많이 울었거든? 운전하다가도 울고, 세수하다가도 울고, 세차장에서도 울고. 각방 쓰니까 그건 좋더라. 자다가도 울 수 있어서. 그땐 그냥 당신 꼬시려고 아무렇게나 말한 거지, 너랑 결혼하고 싶어서. 그렇게 결혼했으면 이럴 땐 네 옆에 내가 있었어야지. 누가 있지 말래? 나는 네가 내 옆에 있기를 바랬다고. 혼자 있기 싫었다고. 언제나 그랬다고. 미안해. 미안해 정말. 미안해. 집에 가자. 멀리 오면 있을 줄 알았거든. 기적처럼 살아날 수 있는 방법이라든가. 소품이 들어올 수 없는 것이라든가. 없는데. 그냥 계속 당신이랑 집에 가고 싶다는 생각을 했어. 지금까지 아픈 멀리 오면 어린 일에 일잘가 되었으면 좋겠거든. 네 장판에 많이 넣었어. 네 장판에 일어난 소품은 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 광고를 포함하고 있습니다.